মানুষ দেখে লাভ নাই এগুলা এগুলা খাব পারি না উঠি যাব লাগলে ফেনখান কিন্তু কত মৰি গেলি মোৰ কি ডাল হল তই নক সেইবিলাক মোক নেদেখাবি সেইগিলা তোৰ সেই বালৰ বঙালৰ ঠাই লাগিলে মোক দেখি লাগবো মই যি খাবা দিছো তাকে খা মই সেইগিলাহে বুজি পাওঁ এইবিলাক বুজি নাপাওঁ মানুহ দেখিলে শুনিলে মানুহ নাকান কাটিব ধৰ কেঁচাজলীৰ নিচিনাতে কাম কৰি লাভ নাই কম খৰচত মানুহে ভাল হোৱাৰ কাৰণে চিন্তা কৰে তই ভাবি আছা বহুত খৰচ কৰোঁ কৰি থাকিবি না এটা হাতত পইচা নাই নিজে চিন্তা কৰিব লাগে খাবই লাগিব যেনে দেখিছোঁ হা মুখখন মেলি নেদেখে গোটা একে ঢকে গিলি দি কি চাই থাকা নাকৰ গেছ লাগিলে আকৌ কাম নেদে মুখখন কেনে লাগি গেছি কেহা এইখিনি কেহাটোৱে তো কাম দিয়াই কেহাটোৱে কাম দিয়াই এইখিনি জ্বালা দিয়া লাগছে খুনা বাইদেউলৈ ধৰি হয় জ্বালা উঠিছ নাই দিয়া খুনা বাইদেউলৰ কাৰণে লাগছে আজ মে এক হপ্তাহ 8 দিন সে বীমার পড়া হুম আর মেরে ঘর মে কই ভ্যালু নেই কই ইজ্জত নেই মতলব নৌকরো কি তরহ বর্তাব করতে उनको लगता है कि मैं एकदम नौकर हूँ इस घर का मैं कुछ काम के लायक नहीं हूँ ऐसा मेरे घर वाले कह रहे हैं घर वाले जब ऐसे कह रहे हैं तो बाहर वालों का क्या ही उम्मीद करूँ कोई नहीं गाज मेरा भी अच्छा दिन आएगा मैं आज तबीयत ख़राब है इसलिए बिस्तर पे पड़ी हूँ कोई मुझे एक अच्छी अच्छी चीज़ कोई नहीं खिलाया कुछ भी नहीं खिलाया और मैंने कुछ बोला भी नहीं आज भाई ने बोला था कि मैं चिकन लेके आता हूँ मम्मी ने बोला मत लाना एक राक्षस घर पे हाँ मैं राक्षस हूँ क्या बताना जरा ये तो जैसे बोलो कुकुर नहीं सीना पेपर वाले से सब हम बसी टाइम मत बोने हुए सा तो तुम आको खुआ नहीं भल बस्तु দালি ভাত ভাজা বনাই খুৱালো ভাতে নাখাবলে তাৰপিছত মাৰিলি ভোক লাগিলেতো খাবই লাগিব না দুটামান এই ভোক লাগিলে ভাত খাই নেকি এনে থাকে মায়ে কিন্তু এইটো সাংঘাটিক কথা ক'লা দে ৰাক্ষসনীটো ঘৰত আছে বোলে মাংস আনবা নালাগে যেনবা মই